바리의 이야기를 알고 있니? 너희가 하는 이야기는 아마 이럴 거야. 옛날 옛적 머나먼 곳에 용궁이 있었어. 용왕에겐 이미 6명의 공주가 있었지. 대를 이을 아들을 바라던 용왕은 이번에도 딸이 태어나자 아기를 바다에 버렸어. 버려진 아이는 파도를 타고 어느 바닷가로 실려갔지. 혼자 살던 할머니가 버려진 아기를 발견해 친딸처럼 키웠어. 아기는 버려진 아이란 뜻의 발이 되기로 불리웠단다. 시간이 흘러 용왕은 바리를 버린 벌로 죽을 병에 걸렸어. 용왕을 살릴 수 있는 불사약은 위험한 저승에 있어 아무도 가려고 하지 않았지. 그 이야기를 들은 바리가 용왕을 살리기 위해 불사약을 구해오겠다고 나섰어. 바리는 목숨을 걸고 위험천만한 12개의 저승을 건너갔어. 마침내 바리는 불사약을 구해 용궁으로 돌아갔고 용왕은 다시 살아났단다. 그 후 바리는 용궁의 공주가 되어 용왕과 행복하게 살았대. 바리는 정말 착한 딸이구나. 해피엔딩이야. 혹시 이런 생각을 하는 건 아니겠지? 사실 바리는 자기를 버린 부모를 위해 저승으로 갈 만한 위인이 아니었어. 불만만 많고 혼자서 할 줄 아는 게 없는 아이였지. 용왕도 이상해. 딸이라는 이유로 바리를 버려놓고 죽을 때 되니까 약을 구해오라고 시키다니 이기적이지 않아? 생각해 본 적 있어? 바리를 친딸처럼 키웠다가 용왕에게 빼앗겨 버린 노모의 마음 말이야. 바리를 키워준 엄마에게도 이 이야기가 해피엔딩이었을까? 사실 이 이야기는 잘못 알려진 거야. 어떻게 하냐고? 내가 그 유명한 바리거든. 이제 숨겨졌던 진짜 바리의 이야기를 들려줄게. 이 이야기의 주인공은 내가 아니야. 진짜 주인공은 안녕하세요. 미소영의 오디오북입니다. 오늘은 동화를 가져왔어요. 동화라고 하면 아이들 어릴 적 잠자리에서 들려주었던 그림책과 동화책을 생각하게 되지요. 아이들이 중고등학생이 되면 책꽂이의 책이 달라집니다. 그림책과 동화책보다 학습지 등이 차지하는 비율이 높아지고 자녀가 성인이 되면 책은 서서히 사라지지요. 오늘 만난 13개의 바다 바리는 나이와 상관없이 볼 수 있는 바리되기 설화를 새로운 시각으로 해석하는 여성 서사 모험담입니다. 이 책의 저자인 정은경님은 디자인 전공 후 애니메이션 시나리오 스토리 작가로 활동하고 있는 분인데요. 동화 이야기의 스토리는 보통 옛날 옛적에로 시작해서 행복하게 살았답니다로 끝나는 경우가 많은데요. 이 책의 내용도 같습니다. 하지만 설화의 내용과는 다르게 바리를 데려다 키운 엄마의 입장에서 다른 시각으로 생각해 보는 내용입니다. 남편과 자식이 먼저 죽고 혼자 살아가는 공덕에게 어느 날 갑자기 바리라는 아이를 데려다 키우면서 엄마의 모습을 재해석한 작품인데요. 낳은 정과 키운 정 중 어느 정이 더 클까요? 친딸처럼 키운 바리가 떠나고 홀로 남은 노모에게 이 이야기가 해피엔딩이었을까요? 등장인물은 공덕, 바리, 용왕, 귀신, 사당패, 마고선비, 저승사자들, 동수자가 나옵니다. 차례를 보면 해녀 공덕과 용왕 그리고 별이 10년 후 저주받은 아이, 귀신도 본다며 물혼굿, 12층 저승 바다, 심부름꾼 콩떡, 6층 빨래바다, 집에 가자 바리야, 12층 사약 바다에 있어, 동수자 등장, 용궁으로 가는 바다, 잘 오셨습니다 별이 공주님, 비단 상어처럼, 바당의 뜻 등 제목만 들어도 흥미로운 이야기가 가득할 것 같죠. 오늘은 엄마인 공덕의 이야기의 일부를 낭독해 드릴게요. 부모님이 읽어주었던 동화책을 듣는 것처럼 편안하게 들어보세요.
해녀 공덕과 용왕 그리고 별이. 해녀 영동이 바닷가에 있는 초가집을 보고 외쳤다. 푸르스름한 빛이 하늘을 덮은 이른 새벽이었다. 해녀들은 분주하게 바다에 나갈 채비를 하고 마지막 해녀가 오기를 기다렸다. 곧 공덕이 태학과 망사리를 들고 헐레벌떡 달려왔다. 공덕은 가슴께부터 허벅지까지 이어진 검은색 물소중이와 하얀색 저고리 같은 얇은 물적삼을 걸쳤다. 해녀들은 모두 물소중이 위에 물적삼을 걸쳐 입었는데 이를 물옷이라고 불렀다. 공덕은 선배 해녀들처럼 하얀 물수건을 머리에 쓰고 동그란 수경을 이마 위에 올렸었다. 용왕님께 인사드리는 날 늦으면 어떡해? 얼른 타. 영덕이 공덕을 다그쳤다. 죄송해요. 갓소녀태를 벗은 공덕의 얼굴은 설렘과 두려움으로 상기돼 있었다. 오늘은 공덕이 처음 바다에 나가 해녀가 되는 날이었다. 바다에 나가 용왕님께 인사드리는 날이기에 선배 해녀들은 이날을 축하하며 격려했다. 해녀들이 나무배에 올랐다. 나무배가 옥색 바다로 나갔다. 해녀들은 노를 저으며 씩씩하게 해녀 노래를 불렀다. 해녀 노래는 그녀들의 노동요이자 기도였다. 해녀들은 안전하게 바다에서 물질을 할 수 있기를, 그날의 수확이 좋기를 빌었고 고된 삶을 털어놓으며 서로를 위로했다. 우리는 바당의 딸 용감한 해녀, 용왕님이 뿌린 해산물의 씨를 보살피고 부지런히 수확하네. 공덕은 눈치껏 떠듬떠듬 선배 해녀들을 따라 불렀다. 선배 해녀들의 용맹한 목소리에 공덕도 덩달아 기운이 났다. 우리는 바당의 수호자, 지혜로운 해녀, 어린 물고기를 잡지 않고 돌려보내지. 그래야 우리의 후손에게 풍요로운 바당을 물려줄 수 있어. 우리는 바당에 나가 죽음과 싸우는 여전사, 매일 저승에 한 발을 담그고 바당에 뛰어든다네. 온종일 굶으며 맨몸으로 숨을 참고 물질을 하지. 우리가 캔 전복과 해초는 밥이 되고 옷감이 되고 종이가 된다네. 제주의 남자들은 우리를 기다리며 밭일을 하고 집안일을 하지. 다른 사람에게 도움받아 살아가는 건 우리의 자존심이 허락지 않아. 힘이 달려 노를 젓지 않은 할망 해녀들은 태왁을 두드리고 휘파람 같은 숨빗소리, 바다에서 숨을 참다가 물 위로 올라와 숨을 쉬며 내는 소리를 내어 화음을 쌓았다. 때론 고되고 힘들어 욕심을 부리며 물숨을 먹고 바당에서 잠들게 되지. 눈앞의 것에 욕심을 부렸다간 파도에 휩쓸리고 회초에 발이 묶이고 바다에 부딪혀 숨이 부족해져. 그때 마시는 물이 바로 물숨. 물숨은 바당의 숨, 이승의 숨이 아니야. 우리 어머니과 딸도 바다에서 목숨을 잃었네. 바당의 소금 냄새는 해녀들의 눈물 냄새와 비슷하지. 바당에 들어가면 눈물이 감춰져. 때로는 울기 위해 바당에 들어가지. 숨빗소리는 우리의 울음소리. 우리는 바당의 딸, 바당의 수호자. 오늘도 숨을 참고 밥을 굶고 가족을 위해 바당에 들어간다네. 바당은 언제나 우리 곁에 있어 떠나지 않고 우리를 돌보아 준다네. 해녀 노래가 끝날 무렵 배가 멈췄다. 해녀들은 차례로 바다로 뛰어들었다. 공덕은 수경을 쓰고 훅 숨을 들이쉬었다. 풍덩 물에 뛰어든 공덕은 인어처럼 몸을 움직여 위아래로 헤엄쳐 갔다. 공덕의 눈에 바위에 붙어있는 커다란 전복이 보였다.
영동이 분명 전복은 캐지 말라고 일렀지만 공덕은 해녀가 된 첫날이라 대단한 수확물을 보여주고 싶었다. 공덕이 비창, 해물을 캘 때 쓰는 낫 같은 도구로 전복을 캐려 할수록 전복이 바위에 들러붙었다. 공덕은 숨이 부족한 것을 느꼈다. 바닷물을 마실 뻔할 때 영덕이 나타나 전복을 캐서 공덕을 데리고 바다 위로 올라갔다. 호! 호! 영동이 숨빗소리를 내며 숨을 가다듬었다. 호이! 호이! 공덕도 태학을 붙잡고 숨빗소리를 냈다. 공덕이 너 물숨 먹을 뻔했지? 타고난 숨도 짧은 애가 그리 욕심을 부려? 영동이 혼을 냈다. 공덕의 부모도 물숨을 먹고 바다의 품으로 돌아갔기 때문이다. 혼자가 된 어린 공덕에게 물질을 알려준 것이 영동이었다. 바당을 저승 만들 생각이면 썩 나가. 영동이 호령에 공덕은 모래밭으로 나갔다. 공덕은 축 처진 어깨를 하고 불을 피워 몸을 녹이고 옷을 갈아입는 곳으로 가 앉았다. 공덕은 불턱에서 불을 피우고 젖은 몸을 말렸다. 호이, 호이. 선배 해녀들의 긴 숨소리가 들렸다. 공덕도 입을 오므려 선배 해녀들의 숨빗소리를 따라했다. 호이, 호이. 공덕의 마른 입술 사이에선 짧은 휘파람 같은 소리만 났다. 난 왜 이리 숨이 짧을까? 멋진 해녀가 되고 싶었는데. 공덕은 한숨을 푹 쉬었다. 공덕의 시야에 연보라색 백리향꽃처럼 생긴 연산호, 제주 바다에 사는 희귀한 산호가 들어왔다. 고개를 들어보니 팔다리가 기다랗고 훤칠한 남자가 서 있었다. 그을린 갈색 피부와 손에 잡힌 물집을 보아 물고기를 잡는 뱃사람 같았다. 남자는 연산호를 사라지게 했다가 공덕이 수경의 뒤에 나타나게 하는 묘기를 부렸다. 한숨을 쉬길래 남자가 연산호를 내밀며 수줍게 말했다. 남자의 갈색 뺨에 홍조 같으니 고구마 같았다. 공덕은 푹 웃으며 연산호를 받았다. 공덕이 빈 태학에서 해초에 달린 조개와 소라, 전복을 줄줄이 꺼내는 묘기를 부렸다. 남자는 훨씬 현란한 공덕의 묘기에 멋쩍어 뒷머리를 긁었다. 공덕은 남자에게 방금 잡은 전복을 선물했다. 바다에서 시원한 한이바람이 불어왔다. 공덕이 남자의 손을 잡고 모래밭을 걸었다. 남자는 불타는 고구마처럼 얼굴이 더욱 빨갛게 되어 공덕을 따라갔다. 얼마 뒤 공덕은 남자와 혼례를 치렀다. 공덕은 형형색색의 연산호를 꽃다발처럼 안고 남자와 마주섰다. 남자는 해벌쭉 입이 귀에 걸린 채 공덕의 사랑스러운 눈길로 바라보았다. 줄에는 마을의 여자 어르신이 봐주었고 영동과 선배 해녀들이 하객으로 와서 축하해 주었다. 남자와 공덕이 맞절을 하다 꽁 박치기를 하자 영동과 해녀들이 깔깔깔 웃었다. 혼례를 마치고 공덕과 남자는 바닷가에 있는 공덕의 초가집으로 갔고 작고 허름했지만 부부의 연을 맺은 두 사람에겐 더없이 좋은 집이었다. 집으로 향하는 두 쌍의 발자국이 사이좋게 모래밭에 찍혔다. 시간이 흘러 부부의 발자국 옆에 귀여운 발자국 두 쌍이 새로이 찍혔다. 4살이 된 귀여운 딸 오름이와 뚱냥이 고냉이 고양이의 발자국이었다. 혹독한 가시밭 같았던 바다가 처음으로 공덕에게 내어준 선물이었다. 이런 행복이 또 있을까?
공덕은 매일 바다를 향해 감사의 절을 올렸다. 감귤빛 노을이 탐스럽게 빛나는 날이었다. 저녁 바다를 보러 가자는 오르미의 말에 공덕은 남편과 고냉이까지 데리고 모래밭을 거닐었다. 뚱냥이 고냉이는 남편과 지푸라기를 꼬아 만든 공을 굴리고 놀았다. 고냉이는 기분이 좋은지 보드라운 뱃살을 드러내며 모래밭에 발랑 드러누웠다. 오르미는 유난히 바다를 좋아했다. 오르미는 공덕이 만들어준 뿔이 달린 헝겊 인형을 안고 파도를 쫓아다녔다. 하얗게 부서지는 파도가 오르미 발 앞에 분홍색 조개 껍데기를 실어왔다. 공덕은 조개 껍데기로 목걸이를 만들어 오르미에게 걸어주었다. 오르미가 두 손을 모으고 까르르 웃자 잔잔한 파도 소리와 어우러져 아름다운 노래처럼 들렸다. 우르르 쾅! 바다 너머에서 불협화음이 들려왔다. 시커먼 먹구름이 꾸물꾸물 몸집을 키우며 몰려오고 있었다. 쿠르릉 쿠르릉 바다가 우는 듯 파도가 거칠어졌다. 용왕님이 놓여오신가 보다. 집으로 가자. 공덕은 심상치 않은 바다의 표정에 남편과 오름이 고냉이를 챙겨 집으로 갔다. 밤이 되자 천둥이 번쩍하더니 폭우가 쏟아졌다. 불가사리도 물고기떼도 폭우를 피해 숨기 바빴다. 나무가 뽑혀 날아가고 묶어놓은 고깃배가 뒤집혔다. 높이 일어선 파도가 한 걸음에 공덕의 집까지 달려왔다. 커다란 소나기로 모래성을 무너뜨리듯 파도가 공덕의 집을 덮쳤다. 공덕은 아무도 놓치지 않으려 고냉이 오르미와 남편의 손을 꼭 잡았지만 짧은 숨이 문제였다. 하늘을 덮을 만큼 큰 파도가 공덕 위로 쏟아졌다. 공덕은 물숨을 먹고 잡고 있던 손을 놓고 말았다. 쏴! 쏴! 파도 소리에 공덕은 천천히 눈을 떴다. 눈부신 아침 햇살이 바다 위에 부서졌다. 바다는 간밤에 아무 일도 없었다는 듯 잔잔하게 반짝였다. 바다는 늘 그랬다. 성난 괴물처럼 굴었다가 낮잠을 자는 아기처럼 고요했다. 공덕은 일어나 주변을 둘러보았다. 파도가 핥히고 간 자리엔 반쯤 무너진 집만 남았다. 손에 남은 것은 오르미의 조개 목걸이뿐이었다. 남편도 오르미도 고냉이도 없었다. 공덕만 살아남았다. 오르미가 아꼈던 헝겊 인형과 남편이 매일 선물했던 연산호, 고냉이가 가지고 놀았던 지푸라기 공이 모래에 파묻혀 있었다. 흐, 흐, 흐. 공덕은 조개 목걸이를 움켜쥐며 처연하게 흐느꼈다. 깊은 슬픔에 공덕의 새카만 머리카락이 하얗게 새어버렸다. 너무 울어 눈물샘을 말라붙었고 목소리는 쇠를 긁는 소리처럼 변했다. 너무 많은 생각이 쏟아져서 아무 생각도 할 수 없어서 공덕은 이 슬픔을 어찌할 바를 몰랐다. 바다를 증오했다. 할 수만 있다면 바다의 멱살을 잡고 패대기를 치고 바다의 배를 갈라 남편과 오름이 고냉이를 토해내게 하고 싶었다. 공덕은 바다를 등진 채 누워 며칠을 죽은 듯이 보냈다. 영동과 마을 어르신이 매일 주먹밥을 놓고 갔지만 공덕은 손도 대지 않았다. 호이, 호이. 숨빗소리가 바다에서 들려오자 공덕의 심장이 제멋대로 날뛰었다. 바다는 사랑하는 것을 앗아갔지만 공덕은 바다 없이 살 수 없었다. 해녀의 운명이었다. 공덕은 바다로 나갔다. 모래밭에 공덕의 발자국이 쓸쓸히 찍혔다. 한때 둘이었고 넷이 되기도 했던 발자국은 다시 공덕의 발자국 하나만 남게 되었다.
공덕은 바다를 노려보았다. 바당이 미우다. 바당이 마우다. 바다가 실소. 공덕은 조개 목걸이를 목에 걸고 바다로 들어갔다. 몸이 아플 때까지 물질을 하면 겨우 슬픔을 견딜 수 있었다. 태왁을 안고 공덕은 목이 쉬어 쇳소리 같은 숨빗소리를 내었다. 울음 같은 공덕의 숨빗소리가 바다에 퍼졌다. 주상절리 꼭대기에 작은 돌탑 3개가 쌓였다. 공덕의 남편과 오름이 고냉이의 돌탑이었다. 공덕은 연산호 꽃다발과 도깨비 인형, 지푸라기 공을 돌탑 앞에 놓았다. 차라리 서방을 따라갔더라면 어찌 혼자 남아 기구한 삶을 이어가야 한단 말인가. 공덕은 너무 울어 눈물도 말라붙은 공허한 눈으로 돌탑을 봤다. 그때 바다는 다시 한번 공덕을 시험하는 일을 벌였다. 응애, 응애. 아기 울음소리가 희미하게 들려왔다. 헛것이 들린 겐가? 공덕은 두리번거렸다. 소리는 점점 가까워졌다. 바당이다. 공덕은 절벽 끝에 서서 바다를 내려다 보았다. 저 멀리 떠내려오는 커다란 조개 바구니가 보였다. 조개 바구니에 담긴 아기가 두려움과 배고픔에 떨며 울고 있었다. 응? 공덕은 절벽을 미끄러져 내려갔다. 급한 마음에 넘어지고 굴러도 아픈 줄 몰랐다. 공덕은 집신도 벗겨진 채로 바다로 뛰어들어 파도에 휩쓸리는 조개 바구니를 붙잡았다. 공덕은 조심스레 아기를 안고 무트로 올라왔다. 분홍색 왕복꽃 나무 아래 서서 공덕은 아기가 무사한지 살폈다. 아가 괜찮니? 많이 무서웠지? 아기가 울음을 그치고 공덕을 봤다. 아기의 연보랏빛 눈동자는 별을 담은 것처럼 반짝였다. 뽀얀 피부는 곰밥 흰쌀밥처럼 부드러웠고 뺨은 복숭아처럼 발그레했으며 연보랏빛 머리카락은 연산호처럼 아름다웠다. 아기의 몸에서 시원한 바다 내음이 났다. 공덕은 아기가 두른 비단을 살펴보았다. 어디서도 본 적 없는 귀한 비단이었다. 공덕은 비단 사이에서 종이를 발견했다. 별이, 글자가 물에 번져 바리처럼 보였다. 글을 몰랐던 공덕은 마을 어르신에게 여쭤봐야겠다고 생각했다. 이게 내 이름인가 보구나. 말을 알아들었는지 아기가 방긋 웃었다. 텅 비었던 공덕의 눈은 아기의 웃음으로 가득 찼다. 서방, 당신이 보내준 거지? 이 아이의 어멍이 되어달라고 보내준 거지? 그렇지? 왈칵 눈물이 터졌다. 투둑. 공덕의 눈물이 아기의 뺨에 떨어지자 아기는 고사리 같은 손을 움직여 마법을 부렸다. 분홍색 왕복꽃잎이 작은 회오리를 만들며 날아와 공덕의 눈물을 사라락 닦아주었다. 공덕은 놀라서 눈을 동그랗게 떴다. 아이가 가진 이상한 힘 때문에 버려진 것일지 몰랐다. 공덕은 분홍색 조개 목걸이를 벗어 아기에게 걸어주며 말했다. 이제부터 내가 내 어멍이란다. 다시는 바닥에 빼앗기지 않을 거야. 어멍이 널 지켜줄게. 무슨 일이 있어도 꼭 지켜줄게. 공덕은 절대 빼앗기지 않겠다는 듯 바다를 등지고 섰다. 노을을 받아 길어진 공덕의 그림자가 모래밭에 드리워졌다. 공덕과 바리 위로 벚꽃잎이 비처럼 흩날렸다. 10년 후 공덕아! 공덕아! 영동의 목소리가 투명한 제주바다에 퍼졌다. 공덕이 옥색 바다에 잔물결을 만들며 올라왔다. 호이! 호이! 공덕은 수경을 이마위로 올리고 짧은 숨빗소리를 냈다. 벌써 10년이 흘렀다.
공덕의 얼굴은 그 사이 많이 변했다. 뽀얗던 피부는 물질을 하느라 햇볕에 그을어 가무스름하게 변했고 주름도 많아졌다. 하얗게 세어버린 머리카락 탓에 공덕은 선배 해녀인 영동보다도 나이가 더 많아 보였다. 해서 동네 아이들은 공덕을 할망이라고 불렀다. 공덕이 너 또 물숨 먹을 뻔했지? 영동이 인상을 썼다. 전복은커녕 먼 게 해삼도 안 보이는 걸 어떡해요? 빈손으로 나올 순 없잖아요. 공덕이 망사리에 담은 보말 3개를 보여주며 말했다. 보말, 바다 고등은 전복이나 조개보다 훨씬 더 많고 값도 쌌다. 그래서 제주 사람들은 비싸고 귀한 해산물 대신 보말을 많이 먹었다. 이 작은 보말이라도 있어야 우리 발이 밥도 먹이고 종이랑 먹도 사줄 수 있는걸요. 뿌듯하게 웃던 공덕은 어지럼증을 느꼈다. 눈앞이 핑 돌더니 어두컴컴해지고 귀에서 삑 날카로운 소리가 들렸다. 공덕이 휘청거리자 영덕이 공덕을 부축했다. 공덕이 너 해녀병이지? 숨도 전보다 짧아졌던데. 영동이 걱정스러운 눈으로 물었다. 해녀병은 물질을 오래 하면 생기는 병이었다. 해녀병에 걸리면 현기증과 구역질이 나고 온몸이 아파 움직이기 어려웠다. 에이, 아직 괜찮아요. 공덕이 애써 웃다가 심각한 얼굴로 속삭였다. 발이한텐 비밀이에요. 이제 물질 그만해. 발이 내 자식도 아닌데 뭘 그리 극성을 부려? 내 몸부터 챙겨야지. 그리 말하지 마세요. 우리 발이 내 딸이에요. 내 딸. 나은정보다 기른정이란 말도 모르세요? 공덕은 서운함에 화를 냈다. 영동이 걱정해서 하는 말이라는 건 알고 있었지만 공덕은 발이에 대해선 미역 한 줄기보다도 양보하고 싶지 않았다. 에휴, 저 고집하고는. 영동은 혀를 끌끌 찼다. 공덕과 영동은 빈 망사리를 들고 무트로 올라왔다. 마을 어르신과 마을 해녀들이 불턱에서 무언가 이야기를 하고 있었다. 다른 해녀들의 망사리도 비어있긴 마찬가지였다. 해녀들이 심각한 얼굴로 뭐라 말하면 마을 어르신은 감귤나무로 만든 지팡이를 짚고 서서 고개를 주걱거렸다. 어르신, 무슨 일이 있어요? 공덕이 물었다. 해산물이 부쩍 줄었네. 용왕님이 바당에 오셔서 해산물에 씨를 뿌려주셔야 하는데 바당에 씨가 마르고 보면 올해는 안 오신 모양이야. 어르신이 심각한 표정으로 말하자 선배 해녀들이 말했다. 용왕님께 무슨 일이 생긴 거 아닐까요? 10년 전에도 이랬잖아요. 그때가 발이를 주었을 때지 아마. 그 말에 공덕은 괜스레 성질을 부렸다. 그건 왜 또 얘기하세요? 우리 발이랑 용왕님이 무슨 상관이 있다고. 사실 공덕도 그게 마음에 걸렸다. 발이를 발견했던 날 용왕님은 바다에 오지 않았다. 그때부터 해산물의 양이 줄어들더니 근래에 들어 눈을 씻고 찾아봐도 해산물이 보이지 않았다. 게다가 발이의 생김새나 신비한 힘은 다른 사람들과 달랐다. 좁은 섬마을이라 발이의 소문은 금세 퍼졌고 사람들은 발이를 보고 저주받은 아이, 그래서 버려진 아이라고 했다. 어르신이 결심한 듯 감귤 지팡이로 땅을 쳤다. 내일 일찍 칠머리당으로 모이게. 용왕님께 어서 오시라고 굿을 드려야겠네. 네 어르신 조심히 들어가세요. 어르신이 자리를 뜨자 공덕과 해녀들은 공손히 인사를 했다. 공덕은 서둘러 집으로 향했다. 발이에게 보말국을 해줄 생각에 발걸음이 가벼웠다. 폐허가 된 공덕의 집은 새로이 세워졌다. 발이를 키우며 집도 공덕처럼 되살아났다. 무너졌던 돌담엔 새 돌을 쌓아 올렸고 찢어진 창호지도 덧대었다.
집 곳곳에 바리의 흔적이 녹아 있었다. 벽에는 바리가 자랄 때마다 키를 잰 선이 그어져 있었고 발바닥 도장을 찍은 현무암 석판도 놓여 있었다. 바리야, 어멍 왔다. 공덕이 창호지 문을 열었다. 이제 11살이 된 바리의 뒷모습이 보였다. 바리는 용왕이 둘러준 비단으로 지은 옷을 입고 있었다. 서책에 코를 묻은 채 글 공부에 열중하는 바리를 보며 공덕은 흐뭇하게 웃었다. 우리 딸 글 공부하느라 대답도 못하는구나. 기특도 하지. 어멍이 우리 바리 먹이려고 보말 캐왔어. 맛있겠지? 공덕은 바리에게 다가갔다. 어찌된 일인지 펼쳐진 서책엔 낙서만 가득했고 바리가 진 붓은 허공에 멈춰 있었다. 공덕이 바리의 어깨를 치자 스르륵 바리가 사라지고 벚꽃잎 하나만 바닥에 떨어졌다. 바리가 마법으로 만든 환영이었다. 공덕의 가무스르한 얼굴이 하얗게 질렸다. 이 녀석이 또 거긴 절대로 가면 안 되는데. 공덕은 보말을 냅다 던지고 밖으로 달려갔다. 바리야! 바당의 뜻. 제주 하늘에 새벽빛이 일렁였다. 옥색 바닷물이 회오리를 만들며 솟구치더니 용오름이 만들어졌다. 용오름 가운데 소녀 공덕이 나타났다. 용왕이 소녀 공덕을 위해 만든 용오름이었다. 용오름은 바닷가에 소녀 공덕을 내려주었다. 이제 완전히 흰머리가 된 소녀 공덕은 무거운 발을 이끌고 어르신의 집으로 갔다. 소라 향초가 얼마 남지 않아서인지 몸이 천근만근 무거웠다. 어르신의 방문을 열어보니 잠이 든 어르신 옆에 할망 공덕의 몸이 누워 있었다. 소녀 공덕의 혼은 할망 공덕의 몸으로 들어가 천천히 누웠다. 후! 소라향초의 불꽃이 꺼졌다. 느릿느릿 할망 공덕이 일어났다. 수명을 다 써버린 공덕은 이제 어르신보다 더욱 늙어 보였다. 어르신은 어둠 속에서 공덕이 온 것을 느끼고 눈을 떴다. 공덕이 왔나? 예, 어르신, 마지막 물질하고 왔수다. 공덕의 슬픈 미소에 어르신은 가만히 공덕을 안아주었다. 공덕은 어르신의 품에서 한동안 흐느끼며 고개를 들지 못했다. 공덕은 주상절리 절벽으로 향했다. 깊은 바다에 있는 것처럼 몸이 무거웠다. 떨어지지 않는 걸음을 간신히 옮겨 가파른 절벽을 올랐다. 넘어지고 미끄러져도 계속 올라갔다. 세 개의 돌탑 앞에 선 공덕은 가쁜 숨을 내쉬었다. 쎄, 쎄, 갈라진 숨소리가 나왔다. 지금도 여기 있지? 항상 내 옆에 있어주어 고마워. 대답처럼 한이바람이 공덕의 얼굴을 어루만졌다. 공덕은 어여쁜 돌을 골라 돌탑에 올렸다. 돌탑에 돌을 하나씩 쌓을 때마다 바리와 보낸 시간이 하나씩 스쳐갔다. 조개 바구니에 실려온 날 공덕을 바라보던 눈, 우는 공덕을 달래주려 마법을 부렸던 어여쁜 손, 현무암 도장을 찍었던 보드라운 발바닥, 처음으로 걸음마를 해서 공덕에게 안겼던 작은 몸, 저승 바다에서 꼭 잡았던 손, 비단 상어를 보고 반짝였던 보석 같은 눈동자. 누가 뭐라 해도 그 시간 동안은 공덕은 바리의 어멍이었다. 다신 오지 않을 그 모든 순간에 공덕은 하염없이 눈물을 흘렸다. 공덕은 제 안에서 숨이 꺼져가는 것을 느꼈다. 공덕은 천천히 눈을 감고 죽음을 기다렸다. 힝! 설마 이 소린? 공덕은 감았던 눈을 뜨고 힘겹게 일어났다. 말도 안 된다고 생각하면서도 기어이 절벽 밑을 내려다 보았다.
바리가 연산호 같은 연보라색 머리칼을 흩날리며 몽생이를 타고 오고 있었다. 바리야! 믿을 수 없는 장면에 공덕은 바리에게 달려가려고 했다. 하지만 고장난 것처럼 몸이 푹 꼬꾸라졌다. 바리가 몽생이를 타고 절벽 위로 올라왔다. 할망! 바리가 쓰러진 공덕을 안았다. 바리야, 여긴 왜 왔어? 공덕이 놀란 눈으로 바리를 바라봤다. 바리의 눈에 커다란 눈물방울이 맺혔다. 할망은 바보야. 나 다 알고 있었어. 순빗소리 가르쳐줄 때 그 순빗소린 할망밖에 못 내잖아. 나 때문에 저승까지 온 거 모를 줄 알았어? 용왕님 걱정하시겠다. 돌아가. 내 집은 이제 용궁이야. 공덕은 목이 메었지만 일부러 모질게 굴었다. 바리는 고개를 저었다. 바리의 눈물방울이 바람에 흩날렸다. 할망은 진짜 아무것도 모른다니까. 내가 용왕님을 만나려고 한 건 할망 비단옷 지어달라고, 5일장에서 본 하늘색 비단옷으로 지어달라고 그거 부탁하려고 한 거란 말이야. 나 때문에 고생하느라 할망은 새 옷 한 번도 못 입었잖아. 그래서 그거 부탁하려고 했단 말이야. 용왕님도 좋지만 날 키워준 건 할망이잖아. 나 용왕 딸 안 할래. 나한테 어멍은 할망이야. 난 어멍 딴 바리라고. 바리야, 미안해. 어멍이 부족해서 우리 딸 마음도 몰라줬구나. 역시 바리는 내 생각보다 크고 예쁜 마음을 가진 아이였구나. 공덕은 미소를 지었다. 마지막 힘을 짜내 바리의 눈물을 닦아주었다. 이제 떠나야 할 시간이었다. 숨이 꺼져가는 공덕의 눈에 바리 곁을 지켜주는 가비와 팔척이, 계란이가 보였다. 바람이 불자 바리의 품에서 바다 내음이 났다. 어멍은 이제야 바당의 마음을 알 것 같아. 바당처럼 항상 곁에 있을게. 공덕의 손이 툭 떨어졌다. 눈꺼풀이 감겼다. 어멍! 어멍! 이 책을 성인 동화라고 하는 이유를 알 것 같아요. 그림책처럼 중간중간에 나오는 일러스트와 상황을 묘사하는 글, 만화 영화를 보는 듯 상상하게 해줍니다. 친딸처럼 키우면서 혹여 잘못될까 걱정이 많은 엄마의 마음과 엄마를 벗어나고 싶은 소녀의 바리의 마음, 동화를 읽으면서 오히려 나의 엄마와 내 자녀를 다시금 생각하게 합니다. 특히 제주도 여행을 다녀온 지 며칠 안 돼서인지 제주 배경의 글 속으로 더욱 이입이 되었던 것 같습니다. 왜 13개의 바다인지 궁금하신 분들 구독해서 읽어보시기 바랍니다. 오늘도 행복하세요.